기상 알람보다는 수면 알람을 사용하세요. 충분한 잠은 7시간 이상이 필요한데요. 잠자는 사이클을 4-5번 지나갈 시간이기 때문이죠. 수면 주기는 얕은 잠, 깊은 잠, 렘 수면으로 한 사이클당 1시간 반 정도 걸리는데, 깊은 잠을 잘 때 성장 호르몬이 분비되면서 세포 재생이 일어나고요. 렘 수면을 할 때 눈을 움직이면서 꿈을 꾸게 되고 기억을 저장하면서 일어날 준비를 하게 됩니다. 일어날 준비가 되면 빛과 소리에 민감해져서 잘 일어나게 되고요. 아주 컨디션이 개운해지죠. 기상 알람으로 억지로 일어나게 되면 하루 종일 컨디션이 안 좋으니까